বাইক বা স্কুটি কিনার অইলে আপনারা দেরি না করিয়া তাড়াতাড়ি কিনিলাইন, কারণ ভাইয়ে বাইক আর স্কুটির অফার লইয়া আইগেছইন। তাইন অইলা আমার কিনারো দে আপনারা দেখতে পাইরা, তাইন অইলা হিরো শোরুমর একজন কর্ণধার, নিলাম বাজার তান হিরো শোরুম আছে। তো এখন আমরা ডাইরেক্ট তান কাছে জানতাম চাইমু যে ডিসেম্বর মাসো কিতা অফার লইয়া তাইন আইয়া হাজির অইছইন, কইন চাই? একটা বাইকের লগে দুইটা হেলমেট এক নম্বরে ফ্রি আছে, দুই নম্বরে বাইক ঢাকার লাগি একটা কাভার ফ্রি আছে, ওটা ওয়াটার প্রুফ একটা কাভার ফ্রি আছে, এটার দাম অইলো 1500 টেকা রেট এটা। আর একটা স্কুটি নিলে একটা তেল ফুল ট্যাঙ্কি করি দেওয়া অইবো। আর একটা বাইক নিলে মনে করলে এটা 700 টেকার তেল ফ্রি আছে। আর পাইলা গিয়া একটা স্কুটি বা একটা বাইক, যে কোনো bike scooty 4 থাকি 5 হাজার টেকা ডিসকাউন্ট আছে। যদি আপনে ফাইন্যান্সে বাইকটা কিনইন বা স্কুটি কিনইন, তাইলে আপনারে 5000 টেকা ডিসকাউন্ট দেওয়া অইবো। আর যদি নগদ কিনইন, তে হয়তো আরো বেশি ডিসকাউন্ট থাকতো পারে, না নি? হ্যাঁ। দেরি না করি আপনারা তাড়াতাড়ি যোগাযোগ করইন। শোরুমটা অইলো আমরা পাথারকান্দির ইদিক থাকি করিমগঞ্জ যাওয়ার সময় নিলাম বাজার থানা ক্রস করিয়া একটু সামনে। ইলেকট্রিক অফিসের সামনে। ইলেকট্রিক অফিসের সামনে। ইলেকট্রিক অফিসের কিনারে। আচ্ছা, আচ্ছা, কিনারো। আর এই দিক থাকি আইলে তো আপনারা বুঝাইতে লালপুল ছাড়িয়াই আপনারা পাইবা। আর বিশেষ করি এই আমরার এতদ অঞ্চলর যে বালিয়া, বিনোদিনী, পাকুয়া বিভিন্ন এলাকার লাগিয়া এটা একটা সুখবর। কারণ আমরা অনেক সময় কিতা অয়, আমরা অনেক দূর থাকি গিয়া গাড়ি কিনতে লাগে, শিলচর যাইতে লাগে, শিলচর যাওয়া তো একটা দিন শেষ, সময় শেষ, নতুবা করিমগঞ্জ যাইতে লাগে, অনেক দূরে গিয়া কিনতে লাগে। আর এই বাড়ির কিনারো প্রথমে পাইলাম, তারপর অফার পাইলাম। তো এই অফারটা আমার মনে অয় না যে যারা কিনার ইচ্ছুক তারা এই অফারটা মানে ছাড়লে কিরকম লাগে আর কি। তে আপনারা বিশেষ করি অফারটা ছাড়বা না। আর বাইক সম্পর্কে যেন দুইটা বাইক, কয়েকটা বাইক আছে, এর মধ্যে কয়েকটা বাইকর মানে কিছু ফ্যাসিলিটি আছে, যেটা সম্পর্কে ভাই এখন একটু কইবা। এটা ব্লুটুথ কানেক্টিভিটি অইবো ডিসপ্লের লগে। আচ্ছা। Bluetooth connectivity mobile থাকি মনে করলেন ফোন শোন আওয়ার পরে মোবাইল দেখা লাগতো না, ডিসপ্লে শো করবো। Mobile, SMS, phone সব ডিসপ্লে শো করবো। বাটন শো করবো আর কি, বাটন আছে। এরপরে ফোর ইন্ডিকেটর জ্বলবো একলগে, ফোর ইন্ডিকেটর দিয়া দিছে, চাইরোটা ইন্ডিকেটর একলগে মানে জ্বলবো। আচ্ছা, দ্বিতীয়টা? আর অফার আছে, i3 system আছে একটা, মানে আপনে গাড়ি জামো লাগলে মনে করলে জামো আটকিলে 5 সেকেন্ড গাড়ি স্টার্ট রইবো, পরে automatic start of অই যিবো। আচ্ছা, আচ্ছা। পরে খালি ক্লাচ ধরবা, গাড়ি স্টার্ট অই যিবো অটোমেটিক। আচ্ছা, আচ্ছা। ও একটা ফাংশন আছে। আর স্কুটির? স্কুটির সেম ও ফ্যাসিলিটি আছে। আছে? সেম ফ্যাসিলিটি আছে। দেখইন, অনেক সুবিধা অই গেছে, বুঝছইন না নি? এখন তো আর একদম ইজি। আপনে কুনু সময় জামো আটকিছইন, আমরা অনেক সময় কিতা থাকে, ব্যাক গিয়ারো স্টার্ট দেওয়া থাকে, অন থাকে, তেল খাইতে থাকে, কিন্তু ইনো অটোমেটিক 5 সেকেন্ড পরে অফ অই যিবো, পরে আপনে ক্লাচ করবা, গাড়ি আবার স্টার্ট অই যিবো। গাড়ি আবার স্টার্ট অই যিবো, সেলফ করা লাগতো না। সেলফ করা লাগতো না, বুঝছইন নি? মানে একদম সহজ, ইজি করি দেওয়া অই গেছে। তো আপনারা দেরি না করিয়া যোগাযোগ করবা, আর ভিডিওটা পুরাপুরি দেখলে আপনারা ভিডিওর মধ্যে থাকি আপনারা গাড়ি চয়েস করতা পারবা, কারণ এই শোরুমো যতটা গাড়ি আছে প্রত্যেকটা গাড়ি আমরা ভিডিওত আনছি। আর আপনারা একটা একটা করি গাড়ি ভিডিওর মাধ্যমে ভালা করি যদি আপনারা দৃষ্টি রাখইন, তো প্রত্যেকটা গাড়ি দেখতে পাইবা। আর বিশেষ করি আপনাদের কইতাম চাইয়ার যে এই যে শোরুম যেটা, এটা বিশাল একটা শোরুম, ইলা কিচ্ছু নায়, এটা অইলো একটা ছোটোখাটো শোরুম। আর আজকের দিনো যদি আমরা এই ছোটোখাটো শোরুমরে আমরা সহযোগিতা করি, আমরা যারা প্রতিবেশী আছি, তাইলে কালকে অউ শোরুমটা একটা বিশাল শোরুম অই যিবো। কারণ একটা শোরুমরে বিশাল করতে অইলে বিরাট একটা পরিমাণ পয়সা কড়ির দরকার, বিরাট একটা ইন্তজামর দরকার। আর যখনউ আমরা সহযোগিতা করিলিমু সবে, ইখান থাকি যদি আমরা কিনা শুরু করি দেই, তখন অইবো কিতা, একদিন অউ আমরা নিলাম বাজার অউ জাগাত একটা বিশাল শোরুম অইবো, আমরার লাগি অনেকটা সহজ অইবো। আর আজকে যে অফারটা পাইয়ার, হয়তো এর থাকি বেশি অফার পাইমু। আজকে হয়তো 5000 টেকা পাইয়ার, যখন এই শোরুমটা বড় অই যিবো, তখন 10,000 টেকার অফার থাকবো, আরও অনেক জিনিস ফ্রি পাইমু আমরা। তো দেরি না করি আপনারা তাড়াতাড়ি যোগাযোগ করউক্কা, ভিডিওটা শেষ পর্যন্ত দেখবা, আর ভিডিওটা যদি ভালা লাগে তাইলে ভিডিওটা শেয়ার করবা আর সহযোগিতা করবা। ধন্যবাদ।